상대방 주먹이 날라오면 이걸 동전줍기라고 하는데 이렇게 피해요? 이렇게 피하면 되지 않아요? 무릎을 굽히면서 U를 그려주는 거예요. 오, 유. 슉슉슉슉슉슉슉 오케이. 맞다. 내가 틀렸다. 아, 슉슉슉해 지금. 여기까지. 오, 멋있다, 멋있다. 근데 만약에 그 막 진짜 싸움이 나면 그렇죠. 막 머리채를 잡든지 막 이렇게 한다든지 막 하잖아요. 네. 그럴 때 어떻게 해요? 네. 더킹? 하고 머리채 잡히고 그래서- 위빙? 그럼 미안하다 해야지. 미안해. 그거 반칙인데. 복시에서 머리 그러면 삭발을 하세요.